เฮ็ดหยังต้องมีความรู้ การตรัสรู้ไม่ใช่ไม่รู้ไม่เห็น ว่าต้องมีความรู้ความเห็นจึงตรัสรู้ได้ ตรัสรู้ก็คือความสำเร็จหั่นล่ะ จั่งสำเร็จได้ อยู่ต่ออยู่ บัดนี้เจ้าบ่มีความรู้สิสำเร็จได้ซะ เจ้าก็ตาบอดคลำช้างหมดแล้ว มันก็เลยไปบ่ได้นะ บรรลุอีหลี เพิ่นเว้าถืกบ่ได้ บ่ได้ผิดได้ ศีลคือหยัง สมาธิคือหยัง ปัญญาคือหยัง ศีลปราบกิเลสตัวหยาบ กิเลสตัวหยาบคือมันออกมาทางกายวาจา เพิ่นก็เว้าอยู่ แม่น หยังความโลภและแสดงความโลภมาทางกายวาจา นั่นแหละกิเลสตัวหยาบ เอาศีลมาคุ้มไว้ เอาระเบียบวินัยมาคุ้มไว้ บ่ให้มันออกมา แม่น อันเพิ่นก็ว่าตรงๆอยู่แล้วแม่นบ่ บัดนี้เพิ่นยังทางใจ บัดนี้ยังมีความคิดฟุ้งซ่านอยากทางใจอยู่ ยังมีโลภโกรธหลงอยู่ในใจ ความคิดอารมณ์อยู่ในใจ บัดนี้เอาสมาธิมาเพ่งมาข่มมันนิ่งมันเฉยซะ บัดนั้น พอเพ่งข่มหลายๆแล้วหายไปอารมณ์ความอยากนั่น นั่น เพราะว่าสมาธิปราบกิเลสขั้นกลาง เอาสมาธิบ่มาปราบ นั่นแหละ ใจไว้นะ บัดนี้เพิ่นยังตัวละเอียด ยังตัวหลง ตัวติด ตัวยึด ตัวหลง บัดนี้เพิ่นเอาสติมา บัดนี้พอฝึกสติเป็นสติหลดมาหลดทัน ทันแล้วเบิดความหลง ความยึด ความติด บัดนั้นก็เลยจบพอดี เรื่อง